마이크나 큰 텔레비전 시즌 2. 뭐야 깜짝이야. 오늘은 버스 탈 때 필수 우유 앤 빨대. 나 버스 출발하네. 한참 쓰겠어. 아, 나 아니라고. 불만 있으면 얘기로 해. 아, 나 진짜 아니야. 난가? 그러지 마. 잉. 하지 마. 응? 응? 잉? 잉? 자, 스물 기본 뱉으세요. 스물 네 뱉으세요. 스물 아, 내장을 왜 눌러? 아, 스물 쉬시고 스물 네 뱉으세요. 아, 뭐야, 안 가? 야, 근데 니 등 엄청 휘었다. 아, 왜 여기 와 있어? 와, 등색 진짜 무거워. 와, 대박. 아, 거의 바디 브랜드야. 바디 프레스. 근데 이거 지금 뚜둑거리는 거야 형 등에서? 이거? 아니, 나도 해줘. 뭐야, 근데 대박이야. 진짜. 이 마사지 이래서 받으러 가는구나. 저도 해주세요. 파일로 메일로 보내드리면 USB 주소. 장기 다 터질 것 같아. 가만히 있어? 안 나는 애들이 멍청한 자식. 쉬고 내뱉으세요. 팔 이러고 있어? 뭐야? 밖으로 빠지는 소리가 너무 쉬고 앞에 있었잖아. 맨 앞에 있었거든. 그냥 여기 들리는 소리도 제가 육성으로 내는 소리가 더 커요. 지금. 형 뭐 먹어요? 한 손? 형 한 손 먹어요? 두 개밖에 왜 안 알려줘요? 저는 한솥 도시락에 놀랭. 형 저는 저 오징어 덮밥에 김치찌개 그거요. 없다고. 한솥이. 하하. 뭐야, 사진 찍어야지. 너도 한 그릇. 방금까지 자고 있었잖아. 아, 야. 야. 이거 할 때 난 진짜 근데 어느 거기 유진이 형이 제일 세. 무슨 일 이렇게 노래 틀어놓고 원전 움직임이 딱 야, 가만히 있어야 돼. 표정은
이제 춤추는 상상을 하면 안 돼. 그럼 몸이 따라간다고. 얘 뭐야? 귀여운 예치. 됐다. 와. 뭐 일로 와. 이거 좀 좋았네. 아 이거 나 하나라면 잘 혼자로. 여러분 안녕하세요. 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 오래 기다리셨습니다. 준비 시작. 지금 손 가고 있는 거죠? 귤이다 귤. 제발 열심히 다시 앉아봐. 오지마 제대로 긴장해 하나. 형 갖고 온 거 시간 정해줘야 돼. 와, 풍선이 왜 이렇게 세? 우와, 폭탄이야. 하나, 둘, 셋, 넷. 됐어. 이 경기 어디 갔어? 시작. 5, 4, 3, 2, 1. 간당 저기로 패스. 빨리 넘겨주세요. 경복지색. 어? 아니 형. 네? 왜요? 이때 아닌데. 봐봐요. 넘기는 걸 빨리 해야죠. 무슨 넘기. 패스. 이렇게 넘기는 게 어딨어. 아니 이게 뭐야 이게. 솔직히 무효야. 준비 시작. 풀어. 오 됐다. 둘, 셋. 하나, 둘, 셋. 5, 4, 3, 2, 1. 됐어. 용두절미. 용두삼이. 용두삼이. 역지사지. 정답. 저희 나가실 때 저희가 다 나눠드릴 테니까요. 받아가시죠. 네. 됐어요. 알겠죠? 고생하셨습니다. 안녕. 고마워요. 버렸어.
볼만하다. 역시.